นี่คือการฝึกหัดพัฒนา การฝึกหัดพัฒนานี่ มื้อนี้ที่เว้าเรื่องการฝึกตน ฝึกตนตามแนวธรรมะของพระพุทธเจ้าเนี่ย โดยเน้นการพัฒนาชีวิตที่มันเป็นระบบ มีเหตุมีผล มีความสามารถนำไปปฏิบัติได้จริงในชีวิตประจำวัน โดยใส่หลักไตรสิกขา ไตรลักษณ์สิกขา แล้วก็ภาวนาสี่เป็นหัวใจในการฝึกตนพัฒนาตน ก็คือการพัฒนาพฤติกรรม แล้วความสัมพันธ์กับสิ่งแวดล้อม เรื่องศีล เรื่องกายภาวนา เรื่องศีลภาวนา แล้วก็อันที่สองก็คือการพัฒนาจิต พัฒนาจิตให้แข็งแกร่งและมีคุณภาพ เพิ่นเอิ้นว่าจิตภาวนา อันที่สามก็คือการพัฒนาปัญญา พัฒนาปัญญา รู้เท่าทันต่อความเป็นจริง ปัญญาภาวนา พัฒนาพฤติกรรมความสัมพันธ์กับสิ่งแวดล้อมของศีลของกายพัฒนา กายภาวนา ศีลภาวนานี่ก็คือการฝึกเป็นสิ่งแรกนะ สิ่งแรกเริ่มในการดำเนินชีวิต เรื่องพฤติกรรมภายนอกต่อการดำเนินชีวิตประจำวันของเฮานั่นล่ะ คือยังมาวัดจั่งซี้ล่ะ เพิ่นนี่เป็นหยังคือยังอยากให้กราบ กราบส่วนใหญ่เพิ่นน่ะให้กราบเจ้าของนั่นล่ะ เคารพเจ้าของ คือยังเฮาสิเว้ากับผู้อื่นนี่แหม เฮาพนมมือขึ้นจั่งซี้แหมโต เฮาพนมมือขึ้นจั่งซี้ เฮาเคารพเจ้าของเด้ ผู้อื่นก็เว้านำง่ายเด้ เอาอีหลีเด้ เฮาฝึก มันเป็นเรื่องที่ความอ่อนน้อมถ่อมตนดึงเอามาใช้ การพึ่งพาตนเองและเพิ่นว่าวัตถุบางอย่างก็ควรสิใช้ในเรื่องของปัจจัยสี่ แม่นบ่ ปัจจเวก เพิ่นว่าปัจจเวกสี่ มีอาหาร เสื้อผ้า ที่อยู่อาศัย เทคโนโลยี ความรู้เท่าทันต่อความเป็นจริงในการเกื้อหนุนชีวิต มีสติและปัญญา บ่แม่นว่าเพื่อไปมาปรนเปรอความอยาก เรื่องตัณหา เรื่องความหลงนั่นนะ อยู่กันด้วยความบ่เบียดเบียน มีแต่การสร้างสรรค์นะ บ่ทำร้ายกัน บ่เบียดเบียนกันนี่แหละ พยายามเกื้อกูลมิตรภาพ จัดระเบียบชีวิตในเรื่องการงาน การความเรียบร้อยในวินัยของเจ้าของเองนั่นแหละ ก็คือยังนี่แหละ ที่นอนที่หยังแต่ละเก็บให้มันเรียบร้อย ห้องหับอิหยังน่ะ ปัดกวาดให้มันเรียบร้อยเบิ่ง นี่แหละคือสิ่งที่มันภายนอก ถ้าอันที่สองก็มาก็คือเรื่องการพัฒนาจิตใจของเฮา พัฒนาจิตใจมีคุณภาพนะ ก็คือการฝึกจิตใจเฮานี่ก็มีความเพียรพยายาม เพียรพยายามอดทน อดทนอดกลั้น มีการฝึกสมาธิบ่อยๆ นำแน่ ฝึกสมาธิก็คือเฮ็ดให้จิตมันอยู่กับสิ่งที่เฮาต้องการ ได้ตามต้องการนั่นล่ะ แม่นบ่โต ได้ตามต้องการ ไปได้เกินไป ฝึกบ่อยๆ บ่แม่น 5 นาทีบ่อยๆๆ มานั่งเที่ยงคอหมอ ปวดเสียวอยู่ พยายามมานั่งให้มันปวดขา บ่แม่นนั่งสมาธิ บ่แม่นนั่งงวกไปแล้ว โอ้ย คือนั่งเที่ยงแท้ บ่แม่นนี่ มานั่งลอย มานั่ง 5 นาที บ่แม่นนี่ นั่ง การฝึกสมาธิ การฝึกให้มันเป็น ฝึกจิต ฝึกอบรม ฝึกความสงบในจิตในใจ ฝึกให้มันฮู้จักว่าอิหยังมันเป็นอิหยัง ฮู้จักเจ็บ ฮู้จักปวด ฮู้จักรำคาญ นั่งหงุดหงิด นั่งอดทน เฮ็ดให้จิตใจมันผ่องใส เอิบอิ่มจิตใจภายใน บ่ให้มันเพิ่งพิง คือเว้าซื่อๆ ว่า คันสิเฮ็ดหยังนั่นบ่แม่นไป สูเอาเหล้ามากินจั่งสิม่วนน่ะนะ อย่าเพิ่งพิงสิ่งภายนอกน่ะนะ แม่นบ่ล่ะ คนเฮาส่วนมากมีแต่จั่งซั้นนี่ มีแต่เพิ่งพิงสิ่งภายนอก เอา ต่อมาก็คือการพัฒนาปัญญาเฮา พัฒนาให้รู้เท่าทันต่อความจริงน่ะ พัฒนาความคิดกับมองโลกตามความเป็นจริงน่ะ ในการฝึกพัฒนาตน มองสิ่งทั้งหลายให้มันเป็นน่ะนะ เพิ่นว่ามองให้มันเป็น มองบ่มีอคติน่ะนะ มองบ่ได้ความเกลียดความชังนะ ฝึกได้ตามเบิ่ง ฝึกมองด้วยเหตุด้วยผลน่ะ ด้วยเหตุด้วยปัจจัย คันมีปัญหากะให้มองหาเหตุน่ะนะ บ่แม่นไปแก้ทุกข์เด้ แม่นบ่ ไปแก้ทุกข์ เอาจับเป็ดให้มันเป็นไก่ มันยุ่งขนาดเด้ เอาอีหลีเด้ ค่อยๆ ฝึกเบิ่ง ใส่หลักข้อคิด หลักโยนิโสมนสิการนั่นล่ะ คิดแบบแยบคายนั่นน่ะ คิดโดยอุบายรู้เล้าคุณธรรมนะ คิดหาข้อดีในข้อเสีย คิดแบบที่แก้ปัญหา บ่ปล่อยให้จิตใจอยู่จมกับอยู่ความทุกข์ คิดวนคิดเวียนอยู่ในทางลบนะนะ รู้เท่าทันต่อโลกนะ กฎของธรรมชาติ รู้อนิจจังทุกขังอนัตตานั่นล่ะ เคล็ดลับในการฝึกตนในชีวิตประจำวันก็มีอยู่เจ็ดอย่างที่เพิ่นใช้กันนะ รู้เหตุแม่นบ่ล่ะ รู้สิ่งนี้แล้ว เฮ็ดสิ่งนี้แล้วนะนะ ฮู้ว่าเฮ็ดสิ่งนี้แล้ว มันสิเกิดอิหยังขึ้นนะนะ แม่นบ่โต เฮ็ดอันนี้แล้วฮู้จัก อันที่สองก็ฮู้จักผลว่าเฮ็ดจั่งซี้แล้วผลมันสิมาจั่งซี้ มันจากเหตุปัจจัยนั่นนะนะ เราก็ฮู้จักตนบัดนี้ ฮู้จักความสามารถหน้าที่ของเจ้าของ บ่แม่นเห็นช้างขี้ก็ขี้นำช้างเด้ เห็นบ่ ความสามารถเจ้าของมีเท่านี้ ค่อยๆ ฝึก ค่อยหัดพัฒนาเอา รู้จักประมาณ รู้จักพอดี ในการบริโภค ในการอยู่การกินนี่แหละ การใช้การจ่าย การเว้าการจา ถ้อยทีถ้อยอาศัยซึ่งกันและกัน รู้จักกาล รู้จักเวลาเหมาะสมในการใช้สิ่งต่างๆ แล้วก็รู้จักชุมชน ฮู้กิริยาเทศะในการเข้าสู่สังคม การเข้ามาอยู่ แล้วก็อันที่เจ็ดก็คือรู้จักบุคคล รู้ความแตกต่างของคนรอบข้าง ที่จะเฮาปฏิบัติต่อกันเนาะ คนเฮาก็บ่คือกันเนาะ เฮาก็ค่อยคิดค่อยหา ค่อยเว้าค่อยว่า ค่อยจากันไป ก็ข้อคิดที่ดี ศึกษาพัฒนาตนเองอยู่เสมอนะ ชีวิตที่ดีก็ฝึกตนอยู่บ่เซานั่นล่ะ บ่เครียดนะนะ บ่แม่นไปหานำสถานที่หยังที่มันเป็นวิเวกสงบอิหยังมากมายดอก ก็ใช้ชีวิตประจำวันเฮานี่แหละ ก็อยู่ให้มันเป็นความสุขให้มันได้ เอา ก็โมทนาบุญนำ ให้ข้อคิดมื้อละเล็กมื้อละน้อยไป พอได้ให้ข้อคิดนั่นไป เอาน้ำเอาแก้วมา มีน้ำก็เอาน้ำมากรวดน้ำรับพรเป็นภาษาบาลี แก้วมา